హలో నమస్తే. మీరు చూస్తున్న మనపల్లి మన పంటల యూట్యూబ్ ఛానల్. నేను ఎంఎస్ సునీల్. ఇంక ఈరోజు 9వ తారీఖు 6వ నెల 2020 సంవత్సరం జూను సోమవారము. ఇంకా మదనపల్లి టమాటా మార్కెట్లో అయితే టమాటా దిగుమతి అయితే మాట్లాడుకున్నాం. టమాటా దిగుమతి అయితే నిన్నటిపైన అయితే స్వల్పంగా తగ్గింది. ధరలు ఏ విధంగా వెళ్తాయనే యాక్షన్ జరిగిన తర్వాత అయితే తెలుస్తుంది. ఇంకా బయట ప్రాంతాల మార్కెట్కి వెళ్తే తిరుపతి 30 కిలోల బాక్సు ఈరోజు జరిగిన యాక్షన్ ప్రకారం టాప్ అయితే 350 రూపాయలు అయితే పడింది. టాప్ అండ్ టాప్ 350 రూపాయలు పడింది. ఇంకా కలికిరి చూసామంటే కలికిరి 15 కిలోల బాక్స్ ఇప్పటివరకు జరిగిన యాక్షన్ ప్రకారం 270-80 టాప్ అయితే 280 పడింది. ఇంకా యావరేజ్గా అయితే 200 పైన అయితే వెళ్తున్నాయి. ధరలు అయితే పెరిగాయి. ఇంకా నాసిక్కి వెళ్తే 20 కిలోల బాక్స్ టాప్ అయితే 400 పడింది. టాప్ అండ్ టాప్ 400 రూపాయలు పడింది. చూద్దాం ధరలు ఏ విధంగా వెళ్తాయనేది. ఇది పెరుగుతాయనే కోరుకున్నాం అందరము. మీకు ఈ వీడియో నచ్చినట్లయితే మీ సునీల్ని సపోర్ట్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.